สิไปขึ้นเวทีนำพี่อาอาย เสียงวิหกมื้อแลง นำย่านุพ่อนก ปื๊ด นำลุงใหญ่ นำกำนันแพ ญา ก่อนออกเดินทางไปหาพี่อาอายในงานฮับเชิญเปิดวงของเสียงวิหกปีที่ 6 เพิ่นก็ได้จับเอาเสื้อของเอื้อยอาอาย ซึ่งเป็นย่ารัก บอกว่าน้องเคารพและนับถือ เอื้อยยังเป็นไอดอลน้องเสมอมา ทักทายสบายดี FC ทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกคลิปหนึ่งก็แล้วกัน ช่วงค่อยค่ำยามแลง ตะเว็นแดงแดงส่องมาหมดมื้อ ท่านผู้ชม FC แฟนคลับ อากาศมื้อนี้ค่อนข้างว่าฮ้อนอบอ้าว อยู่ที่บริเวณบ้านของเจบ่าวลาวนี่นะ ค่อนข้างว่าฮ้อน อากาศแดดส่องตลอดหมดมื้อ แต่ว่ายังมีอีกทางฟากฝั่งหนึ่งของนครหลวงเวียงจันทน์ ก็คือทางเหนือของเวียงจันทน์ ฝนได้ตกตอนเช้า น้ำกะเบิ่งว่าบ่มีท่าทีที่จะลดลง ท่านผู้ชม FC แฟนคลับ ก็ยังน่าเป็นห่วงอยู่เด้อ เรื่องน้ำท่วมเขตเวียงจันทน์ แต่ว่าเขตบ้านของเจบ่าวลาวก็คือว่าอยู่รอดปลอดภัย บ่มีเหตุอันใดมาแตะต้อง ท่านผู้ชม FC แฟนคลับ คลิปนี้มันมีเรื่องราวเนาะ มื้อนี้ดังที่เฮาฮู้จักกันดี ถ้าผู้ใดเป็น FC ของน้องธิดาลาว ได้ติดตามอย่างใกล้ชิด ก็จะได้เห็นว่ามื้อนี้เป็นวันที่สำคัญอีกมื้อหนึ่ง เป็นวันที่ FC แฟนคลับ ทั้งสองฝั่งของ บ่ว่าจะเป็นคนลาวคนไทย ที่ร่วมแฮงร่วมใจ และตั้งตารอคอยเบิ่งผลงานของน้องธิดาลาว ที่จะไปขึ้นงานเปิดฤดูกาลของวงเสียงวิหก ว่ามันจะคุ้มค่าสมกับราคาได้มาลัยเงินแสนมื้อนี้หรือบ่ เฮาต้องพากันร่วมแฮงร่วมใจ ส่งกำลังแฮงใจไปหาน้องธิดาลาว แต่ว่าสิ่งที่เจบ่าวลาวจะเอามาบอก และจะเอามาเฮ็ดในคลิปนี้ มันเป็นเรื่องราวผูกพันระหว่างน้องกับเอื้อย โดยเฉพาะคืออาอายกับธิดาลาว ก่อนจะไปเนาะ ทั้งย่าของน้องธิดาลาวก็ได้ออกมาอัดคลิปหลานสาว เพราะว่าเห็นแปลกหูแปลกตา น้องได้เอาเสื้อของเอื้อยอาอายมาใส่ ซึ่งทางด้านหน้าก็จะมีกาของรูปเอื้อยอาอายเป็นเสื้อผืนสีดำ ทั้งย่าเพิ่นก็ทักกะถามว่ามื้อนี้พร้อมแล้วที่จะมุ่งหน้าเดินทางเข้าไปสู่เมืองอุดร รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในวาระต่อไป ไปชมพร้อมๆ กันเลย ป๊าด คือได้ใส่เสื้องามแท้จ้า FC ใครก็ไม่รู้ส่งมาให้ เหรอ ทุกคนเอามาให้ ปื๊ด สิไปขึ้นเวทีนำพี่อาอาย เสียงวิหกมื้อแลง นำย่านุพ่อนก ปื๊ด นำลุงใหญ่ นำกำนันแพ ญาแตง ป๊าด พี่อาอาย คือสวยแท้ สวยกว่าธิดาอีก อื้อหือ ได้ใส่เสื้อสวย สิไปหาเอื้อยค่ะมื้อนี้ พ่อกับแม่กำลังสิเตรียมของ เดี๋ยวสิพากินข้าวซะก่อน ยายว่าให้พี่ไอ้ไปตำบักหุ่ง ยายเตรียมมื้อนี้แล้ว ดีใจบ่คะ ดีใจค่ะ ได้ใส่เสื้อเอื้อยงามคักเนาะ แล้วมื้อแลงสิได้พ้อเอื้อยนี่ มีความรู้สึกจั่งใดคะ ตื่นเต้นค่ะ คือเก่าอยู่ติ ตื่นเต้น คือเก่าค่ะ ปะโธ่ ได้ยินข่าวว่าสิมีพวงมาลัยเงิน มาลัยแสนแหม มีพวงมาลัยแสน มาลัยหมื่น มาลัยแสน ดีใจนำเด้อ ยายดีใจหลายๆ ให้อีหล่าปังๆ เด้อลูกเด้อ ไปไสก็ให้มีแต่คนฮักคนหอม คุณพ่อคุณแม่คุณตาคุณยายซุผู้ซุคนนั่นล่ะ เห็นแล้วก็ให้ฮักลูกฮักหลาน โอ้ย ดีใจ ดีใจ ยายอรุณกับตาสมหวังอยู่บ้านดีใจแฮง เห็นหลานมีคนฮักนำ ดีใจสุดๆ เลย โอ้ย ขอบบุญขอบคุณย่านุพ่อนกเด้อ ที่ให้เวทีลูกหลานขึ้นไปยืน มีหม่องยืนหม่องงอย ให้ได้มีชื่อมีเสียง ให้พี่ให้น้องเฮาได้ฮู้จักนั่นนะ ให้ปู่ให้แม่ได้ฮู้จักนำ เอา ขอบคุณค่ะ ขอบคุณหลายๆ เด้อ ขอบคุณค่ะ พี่อาอายเอ้ย FC พี่อาอายนำ พี่ FC เสียงวิหก ตลอดฮอดพี่อุ๋งอิ๋งพุ้นละ FC แม่น้อย FC พี่อุ๋งอิ๋งนำเนาะ ค่ะ ที่ให้ชุดให้หยังมา แล้วก็ยังฮักเมตตาอีหล่า เอา ขอบคุณค่ะ ขอบคุณค่ะ เจอกันที่หน้าเวทีเสียงวิหกเนาะ ค่ะ โอเคค่ะ สิ่งที่ทุกท่านได้ชมไปแล้วนั่นก็คือเรื่องราวการเคลื่อนไหวของน้องธิดาลาว ท่านผู้ชม FC แฟนคลับ ขณะนี้ก็กำลัง เกียมความพร้อม บ่แน่เด้ ตอนเจบ่าวลาวกำลังเฮ็ดคลิปเฮ็ดข่าวอยู่นี่เนาะ กลุ่มของน้องธิดาลาวก็น่าจะเดินทางเนาะ ออกเดินทางไปแล้ว เพราะว่าน้องธิดาลาวกับบ่าวภูศรีวิไลอยู่ไสเกาะ อยู่สารคามบ่ สารคาม มุ่งหน้าไปหาอุดรธานี หลังจากคลิปนี้ถูกเผยแพร่ไป เอฟซีแฟนคลับของน้องธิดาลาวก็บ่ธรรมดาเด้ แชร์เข้าไปในกลุ่มบ้านฮักให้พ่อๆแม่ๆได้รับได้ฮู้ได้เห็นนำกันถึงการเคลื่อนไหวของน้องน้อยในวงการ ถึงแม้นว่าน้องสิโด่งดังเปรี้ยงปังขนาดนี้ แต่ในความเป็นรุ่นน้องก็ยังเคารพนับถือเอื้อยอ้ายอุ๋งอิ๋ง แล้วก็เอื้อยฮักแพงเช่นเก่าเช่นเคย ท่านผู้ชม เอฟซีแฟนคลับ น้องจะต้องได้ ร่ำเฮียน เฮียนฮู้หลายสิ่งหลายอย่างนำเอื้อยๆเหล่านั้น โดยเฉพาะในค่ำคืนนี้ การขึ้นเวที ขึ้นไปแสดงโชว์ในเวทีใหญ่เป็นเวทีที่สามเนาะ เป็นครั้งที่สาม น้องก็ยังจะต้องได้ฝึกฝนหล่อหลอม แล้วก็สังเกตเบิ่งเอื้อยอ้ายอยู่เช่นเก่าเช่นเคยเนาะ ต้องได้ฝึกฝนหล่อหลอมอีกตื่ม เว้าตามซื่อว่าแม่นอยู่ว่าเจ้ากะโด่งดัง โด่งดังอยู่ แต่ว่าประสบการณ์เจ้าอาจบ่มีหลาย ท่อรุ่นเอื้อยเพิ่น เพราะฉะนั้นไปในงานครั้งนี้นะ ไปแล้วก็ต้องเบิ่งสังเกต อันใดบ่เข้าใจให้ทักให้ถาม ทั้งเอื้อยอ้ายให้ทักให้ถาม ย่านุพ่อนก กลุ่มคนเหล่านั้นเขาบ่มีทางจะปฏิเสธเจ้า ยิ่งถามยิ่งได้ความรู้ โดยเฉพาะคือไปวงเสียงวิหคนะ เขายิ่งเป็นคนใจใหญ่ ใจสปอร์ต บ่ขี้ถี่ความรู้ บอกซุกยู้ผลักดันให้หมดทุกคนด้วยซ้ำไป ท่านผู้ชม เอฟซีแฟนคลับ เดี๋ยวไปอ่านเบิ่งความคิดความเห็นของบรรดาแฟนๆ หลังจากที่เห็นน้องอ้ายเคลื่อนไหวแบบนี้เนาะ นี่คนแรกเพิ่นบอกว่า อย่าลืมกินกล้วยก่อนขึ้นเวทีเด้ออีหล่า กล้วยนี่นะต้องเป็นกล้วยน้ำเด้อ ถ้ากินกล้วยน้ำ กล้วยน้ำมันจะไปเฮ็ดให้หลอดลม เฮ็ดให้คอของพวกเฮานี่อ่อนนุ่มเสียงหวานเนาะ ให้กินกล้วยน้ำเด้อ ผู้ต่อมาบอกว่า ยายบ่ไปเชียร์หลานสาวหน้าฮ้านบ่จ้า ว่าซั้นเด้ คนนี้บอกว่าสู้ๆเด้อลูกธิดา มื้อแลง เพื่อมาลัยแสนต้องสู้แน่นอนอยู่แล้วเนาะ ผู้นี้บอกว่า ทำหน้าตาคือยายลุนแท้อีหล่า ฮ่าฮ่า ว่าซั้น คันหน้าตาบ่คือกัน เขาจะได้มาเป็นหลานเป็นยายกันบ่ ขอให้อีหล่าคนเก่งปังๆเด้อลูก ว่าซั้น คือได้โตใหญ่แท้ล่ะ หล่าน้อย บ่แม่นเสื้อโตใหญ่เด้อ โตธิดาลาวมันโต ลาวโตน้อยเอง เสื้ออ้ายกะใส่มาตรฐานนั่นล่ะเนาะ คนนี้บอกว่าธิดา ดูธิดาไม่เบื่อ น่ารัก สู้ๆนะ ว่าซั้น อันนี้ก็เป็นพี่น้องชาวลาว สู้เด้ออีหล่าคนเก่ง ผู้สุดท้ายก็บอกว่าน่ารักมาก ท่านผู้ชม เอฟซีแฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุดของน้องธิดาลาว เจบ่าวลาวก็มีหน้าที่มานำเสนอ บอกข่าวป่าวประกาศให้เตรียมตัวเอาไว้ เตรียมตัวเชียร์น้องให้ดี ไผมีงบประมาณแหน่ก็สามารถไปซื้อบัตรจองตั๋วกับเสียงวิหคได้ ไผบ่มีก็ต้องรอท่ากดไลค์กดแชร์กดติดตามช่องเจบ่าวลาวแบบนี้เอาไว้ รอท่าเจบ่าวลาวอ่านข่าวให้ฟังกันแล้วกัน ไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี